가만히 있으면 안 돼요. 이런 식으로. 응? 뭐지, 여러 가지 뭐지, 어떡할까요? 이거 빨리빨리 살려준다고. 아까 보니까. 이런 식으로. 뭐지, 이런 식으로. 와야만 해주라고, 와야만. 양 다만 딱 때려주고, 깍딱깍딱, 양 다만. 그리고 와야만, 여기가 와야만, 와야만. 이렇게 쫙 나온다고. 어? 와야 방향 항상 이 방향이야. 이 방향이야. 그래가지고, 계속 봐. 잘 봐. 보면은, 밖에를 보면 알아, 밖에. 틀리다고, 밖에가. 이걸 보고 와. 여기, 양 가를 높일 때,